พี่น้องเอ๋ย แม่นว่าทุกข์น้อยากหาย ให้ปันแบ่งดอกทางกิน แม่นบ่มีทรัพย์สินเงินหนาราคาล้าน เฮามันคนบ้านบ้านมีของกินมาปันสู่ ตุ้มโฮมหมู่พี่น้องเอิ้นกินข้าวแล้วค่อยเมือ เจ้ามีเกลือข้อยมีข้าวเอามาดอกปันแบ่ง อย่าสู่แพงห่อไว้น้ำใจป้อนแบ่งสู่กัน ไทเฮือนไกลว่านั้น เช้าแลงให้เอิ้นใส่แน่เด้อ ลางเทื่อน้อเจ็บป่วยไข้ยังพอได้แม่นเพิ่งพากันแล้วพี่น้องเอ๋ย JT Smart Buff ช่วยอัพราคาควายไทย ผลิตภัณฑ์เสริมอาหารสำหรับควายโดยเฉพาะ สวัสดีครับทุกท่านนะครับ ต้อนรับสู่ตลาดนัดโคกระบือวารินชำราบนะครับ 8 มีนาคมนะครับ วันพุธ ควายกะพอมีให้ชมให้เห็นนะครับ ผู้เคยมาคิดฮอดตลาด มาคือเก่านะครับ นอนบ่หลับจะได้บุนี่ อัตโนมัติคิดอยากมา ฝากไว้อีกหนึ่งตลาดนะครับ มื้ออื่นเพิ่นเปิดเด้อนะครับ ขายฟรี กาแฟฟรี เบิ่งงิ้มเบิ่งดากฟรีครับ ตลาดมารวย เอทานอลสนามไก่นั่นละ บ้านดอนยู ตำบลนาดี อำเภอนาเยียนะครับ เพิ่นเปิดนะครับ มื้ออื่นครับ ไปกินกาแฟฟรีแล้วเนี่ยนะครับ ขายฟรี กาแฟฟรี อยากเบิ่งดากเบิ่งงิ้มก็ไปนะครับ ฟรี ฟรีทุกอย่างนะครับ หรือว่าพี่น้องเฮานะครับ อยากเข้าตะแลงนี่ก็ไปเลยเด้อนะครับ เข้าได้ตลอด เอาควายไปผูกไว้เมือนอนเฮือน มื้ออื่นมาจั่งขายก็ได้นะครับ แต่ว่าน้ำอยู่หั่นก็มีอาบครับ คลองบักอย่างงามเลย อาบน้ำได้ ควายกินมีน้ำมีในกินเด้อนะครับ มาตรฐาน ห้องน้ำก็ฟรี ฟรีทุกอย่างครับ ยกเว้นเซิง เพิ่นบ่มีให้นะครับ เอา เปิดให้ก่อนหมู่นะครับ เอื้อยกับน้อง อ้ายกับน้องจั่งใด๋บ่นี่ ว่าราคาก่อนนะบักละ 53,000 ครับคู่นี้ คู่ ครับผม ผู้คู่บ่ แม่ครับ แม่คู่ ครับ 53 ครับ ควายน้อยๆ 120 สูงราวๆ นี่นะครับ โอ้ หางใหญ่เว้ยตัวนี้ หางใหญ่ ขาใหญ่อยู่ ผู้ใดหาควายกะเปาะเด้อ งบน้อย เบี้ยน้อย พอได้อยู่ครับตัวนี้ บ่แยกบ่บักละ แยกก็แยกคือกันครับ แยกก็แยกนะครับ แม่ข้างขวาหนาดีอยู่ครับ ข้างซ้ายก็วัดเวียงกัน บ้านใดบักละ อยู่โขงเจียมครับ โขงเจียมเลยทีเดียวนะครับ ส่งอยู่บ่ ส่งฟรี 100 โลครับ เบอร์มานำครับผม 0646472710 ครับ โทรหาวัยรุ่นเด้อนะครับ ควายรุ่นๆ งามอยู่ครับ งามอยู่ ทั้งสองเลย ซื้อคู่โลด เพิ่นจั่งลดให้หลาย แม่ลูกครับ สองโคมนะครับ ครับ ช่วงนี้บุญพระเวทเฮา ครับ กำลังมีเนาะพ่อเนาะ ครับผม เอาไปใส่เซียมซีเนี่ย พอได้ให้พี่น้องเฮาต่อย ครับ 45,500 เว้ย ต่อยเซียมซีได้ควายนี่ก็บ่ธรรมดาเลยนี่ จั่งใด๋พ่อนี่ 45,500 สองโคมนี่ 45,500 โลด แก้วตาดวงใจ โลด พ่อใหญ่กันปานนี่ เอ้า เฮ็ดจั่งใด๋มัน สองโคมครับ ครับ แต่ว่าคัน สิได้อยู่ตัวสี่เบอร์นี่ ใช่ครับ แยกทั้งลูกทั้งหยังมัน แต่ว่าเรื่อง สี่ตัว ใส่เซียมซีนะ ครับผม สิบ่ให้ก็จ้างหมอลำให้เขา โอ้ย ก็จ้างหมอลำก็ตีกันก็คักกว่านี้แหละ ยาย เอ้ย หลวงพ่อเราสิจกได้ก่อนหมู่ เบิ่งติ เอาสองโคมเด้อนะครับ ลูกยังน้อยๆ อยู่ของแท้นี่ นี่ลูกเฮาจะออกมานำทาง แต่ส่งฟรี 2 กิโลฮอดได้ มันออกมาช่วง ออกมาจากบ้านมื้อเช้านี่บ่นี่ ครับ ลูกมัน ออกมานำทาง เนาะ เป็นไอ้โตนมันเนาะ 45,500 ได้ แต่ว่าคันแต่ละโคมสิขายโคมใหญ่น่ะสิขาย 25,500 ครับ โคมน้อย 23,500 มันก็คนละราคาแล้วกันเหมารวม โอเคครับ ครับผม มันบ่กินหญ้ากินหยัง มันคือสิ บ่จักแล้ว ควายผู้เฒ่าเลี้ยงเนาะ เฮ็ดจั่งใด๋เนาะ เบิ่งคนข้างอยากบ่มี ข้อยก็ซื้อนำเขามาคือกัน โอ้ย บ่แม่นเก็บแต่เหี่ยวไผ่ให้กิน บ่จักแล้ว มันสิกินงาจิกงาสะแบงก็บ่ฮู้แล้วเนาะ โอ้ย ซื้อไปแน่นะครับ บ่ได้หญ้าหลายๆ อ้วนมาบัดสิว่าคนละตัว เนาะ โค้งใหญ่เด้อครับ ลูกก็มีแต่ตัวงามๆ ครับ ลูกผู้หรือแม่ล่ะพ่อ ลูกตัวผู้เว้ยครับ ผู้เบิดทั้งสอง ครับ บ่มีหยังครับ มีแต่ขาดหญ้าอย่างเดียว ครับ เบิ่งดากครับ บ่มันมีกะปูส้นอยู่บ่ โอ้ย อย่าลูกพี่ เหาเบิ่งเหามันก่อนแน่น เบิ่งแต่เหาก็พอ อย่างคักเนาะ ส่งอยู่บ่นี่ ตาซื้อคู่นี่ ส่ง ส่งจักโล 2 โลเองว่ะ เฮ็ดหยังให้มันขาดทุน เลย เสียงดังกังวาน ส่ง 2 โล สิเฮ็ดยังไงก็สั่นมันหุบหลายครับ ที่บ้านได้ครับ ที่สะพือครับ สะพือตะการเด้อ ครับ นะครับ ผม ส่ง 2 โล ครับ บ่ฮอด ฮอดอันสถานีตำรวจโคกจานเด้อ มันบ่ฮอด มัน ครับ เหลืออยู่นิดนึง ครับผม ฝากเบอร์มานำครับ ครับ 0988775170 โทรหาพ่อเพิ่นเด้อ ขายถืกครับ มีสะพือว่าซั่น เอาคู่ก็ได้ หรือสิเอาโคมเดียวก็ได้ เบิ่งหน้าตาเพิ่นครับ ใส่ยิ้มเบิ่ง ว่ามันหางควายเอาแข้วจะไปละติ ได้กัดจักเทื่ออยู่บ่ บ่ครับ บ่ โอ้ นึกว่ามันกัดหางแต่มันแข้วเหี่ย มันเป็นนักเลงหลายแต่วัยรุ่นรถล้ม โอ้ เศร้าว่ะ หมาญี่ปุ่นกัด ครับผม เอา บ่มีมา บ่มีมาง่ายๆเด้อนะครับ ภาพนี่ ทรงเขานี่ เคยเห็นในหนังเขมรบ่ นี่ๆๆ ทรงเขานี่ หนังเขมรเลย สมัยพุทธวรมันมาได้นี่ เบิ่งหน้าตา โอ้ย เขาจะให้มาเปิด โค้งงามเสมอนำ หน้าตา ว่างไหนท่าน ผอ. เบิ่งกระดาน เบิ่งกระดาน เดี๋ยวข้าเบิ่งตะเป่าคู่ เท่าไหร่ดีคุณน่ะ 95,000 ครับ ฮะ 95,000 95,000 ครับ โสเอานำเขามันได้บ่อยู่นี่ คือฮ้องแฮงแท้ จักละ จักโต ตัวเดียวนี่นะ โสเอานำเขานี่เลย 95 เด้อนะครับ หางก็ขาว เล็บก็ขาวเนาะ พญาควาย พญาเด้อนะครับ พญาควาย มันของมันหายาก หางขาว ไปโพเนาะ เล็บขาว เอาไว้ถือไว้ ทรงเขาแบบนี้ บ่แม่นท้องอีกบ่ เป็นพญาควายเด้อนะครับ บ่แม่นควายธรรมดา เบิ่งหางครับ ขาว เบิ่งเล็บครับ เล็บก็ขาว ทั้งหน้าบ่ขาว เล็บหลังขาวครับ เนื้อโตดีแฮง 130 บวกสูง สดเด้อครับ บ่ได้เฒ่า บ่ได้โทรม มีลูกได้พร้อมละไป บ่เผลอท้องครับ บ่เผลอท้องบ่จัก เบิ่งครับ ว่าจังได๋ท่าน ร้านกาแฟ ว่าจังได๋ฟาร์มใหญ่ๆ ซื้อไปเป็นขวัญฟาร์มเด้อ ต่อเอาอยากได้ ส่งจักโลพุ้นนะ 100 โล ส่งได้ 100 โลเด้อนะครับ บ้านนำครับ บ้านอยู่ไส เชียงใหม่ ศรีเมืองใหม่ เบอร์มานำเด้อครับ 098 173 3464 มักบ่ พญาเด้อครับ บ่แม่นควายเขาจังซี่ธรรมดา เขาก็ว่าคักแล้ว แถมเป็นพญานำครับ ขาการหางดอก เอาโทรหาเพิ่นเด้อนะครับ นี่หน้าตาคนขายนี่ สุดจักหน่อย ควายแม่สาวบ่ ครับผม มันเป็นอีหยังล่ะข้างมัน มันเป็นสีน้อยเดียวนี่ บ่มีปัญหาดอก ซ้ำนั่น เท่าใดอยากได้ สิขายบ่เอาเงิน 8,000 18,000 เท่านั้น โอ้ เออ มาโสคักแท้ล่ะ เออ 18,000 เด้อนะครับ ครับ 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 โสได้กำไรอย่างคัก เออ สิขายไป สิคือลุบบุญนี่ สูงประมาณนี่แหละครับ 120 กว่าๆ สีครับ มันได้ลูกมาอยู่บ่พ่อ บ่ บ่ ควายแม่สาว เบิ่งหน้าตามันครับ แม่สาว แม่สาว ทับได้อย่างดี ม่านพร้อม นั่น ม่านอีกต่างหาก บ้านใดล่ะครับ พิบูลมังสาหาร เบิ่งหม่องตำหนิ พัดสิว่ามันจังซั่นจังซี่ เออ เป็นฝี มันเศร้า อยู่นี่ แล้วเด้อ เศร้าแล้ว เศร้าแล้ว บ่เป็นหยัง บ่เป็นหยังเด้อครับ ครับ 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 นี่ บ่เป็นหยัง บ่มีปัญหา มันบ่ได้ออกลูกอยู่นี่นำ เออ มันออกอยู่ไสพ่อใหญ่ มันบ่ทันได้ออก มันใกล้สิออกแล้ว เอาเบอร์มานำเด้อพ่อ 062 412 9163 จะแม่นไปหาควายมาได้คือเจ้าของเนี่ย ครับผม เขาว่าขายซื้อโลด 18,500 นะครับ แม่ลูกบ่ครับ บ่ น้อง น้องใหญ่ครับ น้องอ้าย น้องใหญ่ ตัวน้อยผู้ ตัวแม่ ตัวใหญ่แม่ ครับ ผู้หลายปานใดน้อยครับ ผู้น้อย 18,000 ครับ โอ้ ราคาบ่สูงนะครับ พอซื้อเลี้ยงอยู่เด้อครับ เบิ่งขาครับ บักใหญ่หนึ่ง 120 ขึ้นครับ 123 24 ครับ เอื้อยเท่าใดครับ ใหญ่ 33,500 ครับ ตัวนี้ 130 บ่ฮอดก็ขาดนิดนึงครับ ขาใหญ่ ปัวหางงาม ทรงดีครับ เนื้อโต อ่างมัน เหาบ่มีครับ แม่สาวบ่ แม่สาวครับ โอ้ ราคาพอได้เลย มีสองโตนี่ครับ ส่งจักโลครับ 50 โล ติดเบอร์มานำพ่อ 089 466 2764 พิกัดเพิ่นอยู่อำเภอนาเยีย อุบลเด้อนะครับ แม่สาวงามเด้อครับ แม่สาวงาม หน้าเฮ็ดเปื่อยรวยอยู่ บักพร้าวบ่นะ ย่างคัก ผู้น้อยเลี้ยงใหญ่ก็ได้กำไรอยู่ดอกครับ งามอยู่ครับ เอา ควายบ่หลายครับมื้อนี้ กันหาชาลีครับตัวนี้ หลายปานใดครับ ตัวนี้ 10,500 เอา 10,500 บ่เป็นขี้ย่างเด้อ บ่ งาม บ่งามเด้ เนื้อโตดีครับ พี่จับบ่ายได้พุ้นนะ จับปุ๊บมันง่วงมาปั๊บโลด มันว่าสิให้มันกินต้มมาม่าได้พุ้นนี่ ตัวนี้แม่ลูกนี่ เอาเบิ่งหน้าตาจักหน่อยครับ 10,500 เขาอัน แต่ขอโบราณนี่ก็คุ้มแล้วครับพุ้น โอ้ย ขอมัน แขนเผื่อมันใหญ่ซั่นบ่ แม่น ราคาเดียวกันกับควาย แม่ลูกเลยครับ แม่ลูกนี่ 23,000 23,000 ครับ แม่ลูก ลูกผู้ครับ ลูกผู้ ลูกงาม ลูกเป็นตาหัวตาเดือน ลูกงามครับ ลูกเดือนหนึ่งนี่ เป็นตา แต่แม่บ่เป็นไสยศาสตร์ 23,000 แม่คมจักหน่อยเด้อครับ แต่ว่ามันมีข้อดีอยู่เด้ ควายแบบนี้ ให้ลูกดีเด้ เวลาไปไฮ่ไปนาเนาะ เฮาอยากกินบักพร้าวบักหยัง เฮามีผ้าเอาทุบใส่สันมันนี่ได้กิน คมแฮง เบิ่งหน้าตาครับ ว่าจั่งใด เป็นตาใส่เซียมซีบ่นี่ เอาไปผูกไว้โลด ให้หลวงพ่อจกก่อนหมู่เลย แม่ลูกครับนี่ มีอีกอยู่บ่พ่อ ว่าแล้วบ่ เอ๊ะ ม่วนนี่แหละ ทีมงานเดียวกันนี่ โคมเท่าใดซุมนั่น ตัวนี้ 25,000 บ่เม็ด ตัวนี้ 25,000 25,500 ครับ โคมหนึ่ง 23,500 มานำกันนี่ พ่อใหญ่เสือไล่กับพ่อใหญ่นี่ มานำกันนี่ นี่ 2 กิโล โทรหาผม ส่งฟรี 2 กิโลนะ ควายสามโคมนี่ โทรหาเลยเด้อ พ่อว่าสิส่งให้ดอก ส่งฟรีให้คือกัน โทรหาแต่พ่อนี่เด้อ แม่นอยู่ว่าข้างหลังนั่น ตัวนี้ก็แม่น จักบาทนั่น ตัวนั้น ตัวนี้ 19,000 19,000 ครับ เงินเก้า ควายแม่ แม่เด้อครับ นี่ แม่ เป็นจั่งใดคือว่าแม่ มีหี เดี๋ยวตัวนี้ส่งฟรี 100 โลเนาะ โอ้ บ่ไหล บ่ไหล บ่ไหลโล นี่เด้อครับ เบอร์มานำ เบอร์ เบอร์โทรครับ ครับ 0944 398 220 โทรหา ครับผม คุยราคาได้ครับ เรื่องส่งเรื่องหยังก็คุยเอาครับ เดี๋ยวข้อยสิไปส่งหยังดอก เดี๋ยวมันกำลังแต่งเข้า ตัวนี้ 19,000 ควายบ่งามบ่เป็นหยัง ว่าแต่เข้างาม 23,000 แม่ลูก ลูกน้อยอยู่พุ้น ตัวนี้ แม่กับลูก บ่ แม่เปรียว แม่เปรียว แม่ม่าน แม่ไข่ อันนั้นบ่แม่น แม่ม่านเด้อ เอาลูกเพิ่นเด้ เจ้าทายว่างหัน ประกันบ่ เออ แม่ม่านครับ ราคา วัดทาง เอาเท่าไหร่ครับ ราคา 36,000 36,000 ประกันแล้ว ฮะ ประกันท้องเหรอ บ่ เขาว่าท้อง บ่ อันนั้นตรวจเอาก็ได้ เอา จะมาคุยเอาเด้อครับ เออ แต่ว่างามครับ เนื้อโตงาม ขาใหญ่ ขวัญขาดีครับ ลูกตัวหนึ่ง สูงประมาณ 130 ได้ลูกหนึ่ง ฮอดอยู่ดอก เอ้า ลูกหนึ่ง ผ่านมาหนึ่ง ลูกหนึ่ง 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 สองในท้อง สองในท้อง ในท้องนี่นะ กระบาลงาม หน้าตา แข้งขา ติดเบอร์มานำเลยครับ เออ 085 929 0502 ส่งจักโล 100 โล บ้านอยู่ไส บ้านอยู่หน้ามอนี่ละ หน้ามออุบลนะครับ เออ คุยเอาราคาส่งครับ เออ ราคาจังคุยกันเอา ครับผม ครับ ขอบคุณครับ บรรยากาศตลาดควายวันพุธครับ พอมีให้ชมให้เห็นนะครับ จงลงเจงเลง ถ้าแม่นต้มเขียดก็คือไปหาไต่ๆ บ่หมานนะครับ ได้มาสองสามตัว อาศัยสดน้ำ คนเฒ่าแก่มาตั้งดูใบก็มีครับ ขอบคุณที่มารับชมเด้อนะครับ อยากได้ตัวใดก็โทรหาเพิ่น ช่วงนี้ก็บุญพระเวส บุญการบุญงานนะครับ พี่น้องสนใจอยากได้ควายไปใส่เซียมซีก็มาเลยนะครับ พอได้เขาต่อยอยู่เด้ เออ หลวงพ่อต่อยได้ บ่ได้บิณฑบาต ข้าแต่เกี่ยวหญ้า พ่อใหญ่เฮาก็มาคือเก่าครับ พ่อใหญ่เผือกเฮา จักแม่นคือบ่คือ แต่ว่ามาคือเก่า พ่อใหญ่เฮา เป็นจั่งใดพ่อใหญ่ บ่ไปตามมื้อนี้ บ่ มาคือเก่าบ่ มาคือเก่า เคยมา บ่คือก็มา บ่คือก็มา มันเคยมานะครับ อดบ่ได้ เอา พ่อใหญ่เฮามาคือเก่าเด้อ พ่อใหญ่ผมถามเนี่ย สมัยตะกี้ ควายงัวเนี่ยเขาเอาใส่เซียมซีบ่ บ่นะ บ่ ตัวนี้มาใส่เซ็มซี่ ผมนี่ได้สิเอาไปใส่เซ็มซี่ เอาไปพ่อ ปีหน้าก่อน มีเงินมีคำ เดี๋ยวควายไปใส่เซ็มซี่ สิบ่มีคนจก